हरे कृष्णा हरे कृष्णा हरे राम हरे कृष्णा कृष्ण कृष्ण हरे हरे राम हरे कृष्ण कृष्ण हरे राम हरे कृष्ण हरे राम हरे कृष्ण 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 हरे कृष्ण अंदर भक्त की स्वागत नमो विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति इति नामिने नमस्ते सरस्वती गौरवा कचारिणे निर्विशेष शून्यवाद जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री द्वैता गदाधर श्रीवासादि गौरभक्तवृंद हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे ఈరోజు మనము అధ్యాయం 13వది శ్రీ భగవద్గీతది 3వ భాగం 6 అధ్యాయం ఒక భాగం అని తీసుకుంటే 2 భాగాలు అయింది. ఇది ఈరోజు 3వ భాగం. కనిపిస్తుంది మాతాజీ? కనిపిస్తుంది ప్రభుజీ. అధ్యాయం 13వది ప్రకృతి పురుషుడు చైతన్యం క్షేత్రజ్ఞ విభాగ యోగము. ఈ అధ్యాయం సారాంశం అర్జునుడు ప్రశ్న మొదలు 6 విషయాల గురించి భగవంతుడి సమాధానం.
ప్రకృతి పురుష క్షేత్ర క్షేత్రజ్ఞ జ్ఞానం జ్ఞేయం. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రజ్ఞం క్షేత్రం క్షేత్రజ్ఞం ఏవ చ ఏతద్వేదితుమిచ్చామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు పలికెను, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుని, భోక్త గూర్చియు, క్షేత్రం మరియు క్షేత్రములు ఎరిగిన వాని గూర్చియు, జ్ఞానం మరియు జ్ఞాన లక్ష్యం గూర్చి నేను తెలియ కోరుచున్నాను. శ్రీ భగవాన్ వాచ ఇదం శరీరం కౌంతేయ క్షేత్రం ఇత్యభిధీయతే ఏతద్యో వేత్తి తాం ప్రాహు క్షేత్రజ్ఞ ఇది తద్విదః. శ్రీకృష్ణ భగవానుడు పలికెను, ఓ కౌంతేయ, ఈ దేహము క్షేత్రమనియు మరియు ఈ దేహమును ఎరిగిన వాడు క్షేత్రజ్ఞని పిలువబడును. సో ఈ ఒక ఉపమానంతో, ఒక ఎగ్జాంపుల్, దీంతో భగవంతుడు మన వేదవాన్మయం చెప్పేది ఎలా మనము వేరే, ఈ దేహం వేరే, శరీరం వేరే. భగవంతుడు దీన్ని ఎక్స్ప్లెనేషన్ అర్జునుడు అంటే కొంత కన్ఫ్యూజన్, చాలా మంది ఈ ఆత్మ పరమాత్మ ఈ విషయం ఒకటే అనుకునే కారణమున అర్జునుడు ప్రశ్న. ఇంకా జ్ఞాన మార్గం వల్ల కూడా మేము భగవంతుడు మనకి భిన్న వ్యక్తి, మేము భగవంతుడు అధీనము అని తెలుసుకున్నాలి అనే ఉద్దేశంతో ఈ విషయాల గురించి అడుగుతున్నారు. క్షేత్ర క్షేత్రజ్ఞ ఇది వేదవారంలో ఇచ్చే ఒక ఎగ్జాంపుల్. దీంతో మన అవగాహన ఆత్మ పరమాత్మ అవగాహన. భగవంతుడు స్పష్టంగా ఈ వేరే, ఈ రెండు వేరే వేరే అంటే, ఇప్పుడు మనము ఒక క్షేత్రము అంటే సామాన్యంగా ఒక ఏదో ఒక పండు, ఒక కూరగాయలు చేసే ధాన్యాలు పండే ఒక క్షేత్రం. దానికి ఒక రైతులు ఉంటారు. సో అవి రైతుడు వేరే, ఆ క్షేత్రం వేరే. క్షేత్రం అనేది రైతుడికి చేరింది, రైతుకి దాని గురించి ఎంత తెలుసు, ఎంత విస్తారంగా ఉంది, ఏ రకంగా పండు పండొచ్చు, ఎక్కడ నీళ్ళు ఎక్కువగా ఉంది, ఎక్కడ నీళ్ళు తక్కువగా ఉంది, ప్రతి ఒక్కటి తెలుసు. ఎక్కడ వాళ్ళది బాహ్యం ఉండొచ్చు, అంటే ఆ రైతుడికి తెలుసు క్షేత్రం గురించి సంపూర్ణంగా తెలుసు. అయితే ఆ క్షేత్రము, ఆ రైతుడు, ఆ క్షేత్రజ్ఞుడు ఒకటే కాదు, వేరే వేరే వ్యక్తి. సో ఈ రకంగా భగవంతుడు ఈ దేహం శరీరం గురించి మేము తెలుసుకోన్నాం. ఇది మన బుద్ధి, మన శక్తి, మన సామర్థ్యం, ఏదేదో దేహ కార్యకలాపాలు, దీని గురించి మనమే తెలిసినాం. సో మనం దీంట్లో ఉండే కర్మము ద్వారా మనకి దొరికే ఒక క్షేత్రం ఈ దేహం. మనుజ దేహము, మనుజ దేహంలో రకరకమైన దేహాలు ఉన్నాయి. సో మన బుద్ధి, మన శక్తి, మన సౌందర్యం, ప్రతి ఒక్కటి వేరే వేరేగా ఉంది. సో ఈ మన కర్మానుసారంగా దొరికేది ఈ కర్మక్షేత్రం. ఈ దేహము వేరే, నేను దీంట్లో ఉండే చేతనాత్మ వేరే. మనకి క్షేత్రజ్ఞుడు అని చెప్పేది. సో ఇంతేగాక భగవంతుడు నెక్స్ట్ శ్లోకాలు చెప్పేది మరొక క్షేత్రజ్ఞుడు ఉన్నారు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, సర్వదేహములందు నేను కూడా క్షేత్రజ్ఞుడని నీవు తెలుసుకోను. దేహమును మరియు దాన్ని ఎరగిన క్షేత్రజ్ఞని అవగాహన చేసుకొనుటే జ్ఞానమని నా అభిప్రాయము. మరొక క్షేత్రజ్ఞుడు ఉన్నారు. మరొక క్షేత్రజ్ఞుడు అంటే భగవంతుడే పరమాత్మ స్వరూపంగా ప్రతి ఒక్కటి తెలిసిండే వ్యక్తి. వేదాహం సమతీతాన్ని, భగవంతుడు ఎరగగా ఉండే విషయము లేదు. సో అలాగనే భగవంతుడు ప్రతి ఒక్క జీవి తన కర్మక్షేత్ర దేహంతో పొందిండేది. సో భగవంతుడు కూడా అక్కడ నివసించి సంపూర్ణంగా ఎరగినాడు. మనము ఈ దేహాన్ని చలించుతున్నాము, దేహ కోరికలు పూరించుతున్నాము అంటే ఈ పరమాత్ముడు అనుగ్రహంతో వాళ్ళ దీంతోనే ఇది జరుగుతుంది. సో మేమేమో హృదయంలో ఉన్నాము, మనతో పరమాత్మ కూడా సర్వస్య చాహం హృది సన్నివిష్ట, నేను కూడా ఉన్నాను అని మరలా కూడా భగవంతుడు చెప్పేది మాట. సో ఇది స్పష్టంగా రెండు క్షేత్రంలో ఉన్నారు, జీవాత్మ పరమాత్మ రెండు ఉన్నారు. ఆ పరమాత్ముడు భగవంతుడు స్వీయ అంశం, మనము భగవంతుడు విభిన్న అంశం అని భగవంతుడు మరలా ఇది స్పష్టంగా చ అపి మాం, నేను కూడా ఉన్నాను. ఏమి తేడా మాకు భగవంతుడికి? మనకు మన క్షేత్రం గురించి కొంత తెలుసు,
అయితే భగవంతుడికి అన్ని క్షేత్రాలు, ఎలా ఒక రైతుడు తన క్షేత్రం గురించి కొంత తెలుసు, అయితే వేరే వాళ్ళ రైతుడు క్షేత్రం గురించి తెలియదు. అయితే రాజు సర్కారానికి ప్రతి ఒక్కటి తెలుసు, గవర్నమెంట్. అలాగనే భగవంతుడు ఉంటుంది. పరమాత్ముడైన కారణంగా భగవంతుడు అన్ని వైపు నివసించిన కారణంగా ఒక అణువుల, ఒక ప్రతి ఒక్క హృదయంలో జంతువుల భగవంతుని కారణం ప్రతి ఒక్కటి తెలుసు భగవంతుడు. సర్వక్షేత్రేషు భారత. సో మనము కూడా అలాగనే నేను అంతా తెలుసు నాకు అది అది పిచ్చితనం. మనము అల్ప జ్ఞలు, అల్ప జీవనం. మనం భగవంతుడు విభు, భగవంతుడు పరమాత్మ. సో ఈ తేడా భగవంతుడు స్పష్టంగా ఇక్కడ చెప్తుంది. సో మనకు ఉండే కోరికలు, మనకుండే ఇదంతా మనకి జ్ఞప్తి చేసేది పరమాత్ముడు. సో మనము మర్చిపోతాం, ఏదో ఒక సంకల్పము తర్వాత మర్చిపోతాం. అయితే మరల ఆ జ్ఞప్తి వచ్చేది పరమాత్మ నుంచి, మతి మరపు వచ్చేది భగవంతుడి నుంచి, ఒక సమయం ఒక పరిష్కారం వచ్చేది అది కూడా భగవంతుడి నుంచి. ప్రతి ఒక్కటి మత్తా స్మృతి జ్ఞానం అపోహనం చ, భగవంతుడి నుంచి పరమాత్మ స్వరూపంగా ఉండే భగవంతుడి నుంచి మనకి తెలిసేది మన ప్రతి ఒక్కటి. లేకుంటే మనము అసహాయకరం అంటే మనం ఈ భౌతిక ప్రకృతి గుణంలో బద్దలైనాం. దాని గురించి ఎంతైనా ముందు ఉంటాం. తర్వాత అర్జునుడు ప్రశ్నించింది మొదట ఇంకా కొత్త తత్క్షేత్రం యచ్చ యాదృక్ష యద్వికారి యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్ సమాసేన మే శృణు. ఇప్పుడు క్షేత్రమును, అది నిర్మింపబడిన విధానమును, దాని ఎందలి మార్పులను, దేని నుండి అది ఉద్భవించినది విషయమును, క్షేత్రజ్ఞుడు మరియు అతని ప్రభావమును గుర్చిన నా సంక్షేప వర్ణమును ఆలకింపము. ఋషిభిర్బౌధా గీతం ఛందోభిర్విదై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుమద్భిర్వినిష్ఠితై. క్షేత్రము, క్షేత్రజ్ఞులను కూర్చిన ఈ జ్ఞానము పలువురు ఋషులచే వివిధ వేద గ్రంథములందు వర్ణింపబడినది. అట్టి జ్ఞానము విశేషముగా వేదాంత సూత్రములందు కారణములకే హేతుబద్ధముగా ప్రకటింపబడినది. సో వేదాంత సూత్రం అది వేద జ్ఞానంలో వేద వ్యాస రచించే అంతిమ గ్రంథం. వేద అంత జ్ఞానం అంతమైంది. సో దీంట్లో చాలా విశ్లేషణాత్మక డీటెయిల్ ఎక్స్ప్లెనేషన్ ఉంది అని చెప్తున్నారు. అదే భగవద్గీతలో భగవంతుడు అన్ని ఆ విషయాన్ని సంక్షిప్తంగా చెప్తున్నాను చెప్పేది. సో ముఖ్యంగా ఈ వేద అనుసారం, వేద జ్ఞానం అనుసారంగా ఈ పలికే మాటలు ముఖ్యం. ఎప్పుడు కూడా భగవంతుడు కూడా పరమ సుప్రీం అథారిటీ అయింది కారణంగా భగవంతుడు కూడా ఎప్పుడు కూడా ప్రమాణ వ్యక్తి, పరమ ప్రమాణ వ్యక్తి అయిన కారణంగా ఈ దీని రెఫరెన్స్ భగవంతుడు ఇస్తున్నారు. పంచమహాభూతములు, నిత్యాహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు, మనస్సు, 5 ఇంద్రియాత్మలు, కోరిక, ద్వేషము, సుఖము, దుఃఖము, సముదాయము, జీవలక్షణములు, విశ్వాసము అనునవి సంగ్రమంగా కర్మక్షేత్రముగాను దాని అంత ప్రక్రియలుగాను భావింపబడుచున్నది. సో కర్మక్షేత్రం అంటే ఈ దేహము, శరీరం అంటే పంచభూత శరీరము. దీంతో మనస్సు, బుద్ధి, అహంకారము, ఇంద్రియాలు ఇదంతా చేరి ఉండేది భగవంతుడు చెప్తుండేది. తర్వాత ఇప్పుడు జ్ఞానం అర్జునుడు చెప్పింది. జ్ఞానం అంటే ఏంటి? భగవంతుడు జ్ఞానం అంటే ఏది అభ్యసించే వస్తువుల ద్వారా, మనము అంశాల ద్వారా మనకి నిజమైన జ్ఞానం ప్రాప్తి అవుతుంది. నిజమైన జ్ఞానం అంటే మనం భగవంతుడి నిత్య సంబంధం ఎరగి మరలా ఆ దీంట్లో స్థాపన అవ్వాలి. అది మన నిత్య స్థితి. అది దానికి పొందేదానికి మనం కొంత అభ్యసించాలంటే ఒక అంశం, దాన్ని జ్ఞాన అంశం అని భగవంతుడు ఇక్కడ 18-20 అంశాలు ఇక్కడ చెప్తున్నారు. అమానిత్వం, అదంబిత్వం, అహింసా, క్షాంతిర్ ఆర్జవం, ఆచార్య ఉపాసనం, శౌచం, స్థైర్యమాత్మ వినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అనహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం, అసక్తిర్ అనభిష్వంగః, పుత్రదార గృహాదిషు నిత్యం చ సమచిత్తత్వం, ఇష్టానిష్టో ఉపపత్తిషు మయి చానన్య యోగేన భక్తిర్ అవ్యభిచారిణి, వివిక్త దేశ సేవిత్వం, హరతిర్జన సంసది, అధ్యాత్మ జ్ఞాన నిత్యత్వం, తత్వజ్ఞాన దర్శనం, ఏతజ్ జ్ఞానం ఇది ప్రోక్తం, అజ్ఞానం యతతో అన్యత. ఇక్కడ నేను చెప్తుండే విషయాలు ఇది జ్ఞాన అంశాలు, ఇది జ్ఞాన విషయాలు. దీన్ని విడిచి ఇంకేది ఉంది అవంతా కూడా అజ్ఞానం. సో విద్య, అవిద్య అని వేద జ్ఞానంలో కూడా చెప్పేది. విద్య అనేది వేద జ్ఞానంలో ఎక్కువగా భగవంతుని పొందడం, ఏ జ్ఞానము, ఏ అభ్యసించే విధానాన్ని దాన్ని జ్ఞానం అని చెప్తారు. వేరేది
కేవలం మన దేహం శరీరం పోషణంకి గురించి జ్ఞానంని అవిద్య అనే వేదాల్లో చెప్పేమన్నమాట. విద్య అవిద్య. సో భగవంతుడు కూడా అదే విషయం ఇట్లా జ్ఞానాంశం అనే దాంట్లో ఫస్ట్ ఇది ముఖ్యమైన జ్ఞానాంశము భగవంతుడ శుద్ధ భక్తి ప్రాప్తి చేసే మనం చెప్తాం. మయీచ అనన్య యోగేన భక్తిర్ అవ్యభిచారిణి అని భగవంతుడు చెప్తున్నది. అది ముఖ్య జ్ఞానాంశం. దానికోసము వీరిదంతా మనని సహాయం చేస్తుంది. సో ముఖ్యంగా దాంట్లో చెప్తున్నారు ఆచార్యోపాసన. ఒక శుద్ధ భక్తులు ఆచార్యులు వాళ్ళ రక్షణలో మేము అభ్యసించాం భక్తి కార్యాలు. సో అది కూడా చాలా ముఖ్యం అవసరం. సో మనం చూసేది ఇక్కడ నారద ముని. సో నారద ముని ఒక రోజు ఎక్కడ ఏదో ఒక అడవి మార్గంలో వెళ్ళేటప్పుడు చూస్తారు ఎంతో జీవులు ఉన్నారు. ఒక్కొక్కరు ఒక జింక, ఇంకొకటి ఒక పక్షి అని చూసేవారు. సో వాళ్ళు చూసేది ఒక్కొక్కటిని కూడా అర్ధ జీవంగా ఉంది. అర్ధ జీవంగా ఉందంటే ఎవరో దాన్ని ఇంకా సంపూర్ణంగా బద్ద చేయలే. ఏదో దానికి కాళ్ళకి, ఇంకొకరు చేతులకి, ఇంకొకరు రెక్కలకి ఒక బాణం వేశారు. వీళ్ళు చూసారు ఏది ఈ వ్యక్తి, ఇంత క్రూర వ్యక్తి అని వాళ్ళు చూశారు. తర్వాత వాళ్ళు ఇంకొంత ముందు వెళ్తే అక్కడ ఈ వ్యక్తి ఎవరు ఇక్కడ చూస్తుండేను పేరే మృగారి ఈ వ్యక్తి పేరు. సో ఈ వ్యక్తి ఒక వేటగారు. సో అది హంటర్. ఈ వ్యక్తిని ఏం చేస్తారు, వీళ్ళు ప్రశ్నిస్తారు. సో మీరు ఎలా ఉంటేనో వాడిని వధించుతున్నారు ఈ జంతువుని. సో మీరు ఎలా అర్ధంగా ఇలా వధించుతున్నారు, సంపూర్ణంగా ఎలా వధించున్నారు. ఆ వ్యక్తి చెప్తారు, నేను నేర్చుకోంది నా వృత్తినే ఇలాగా, నా తండ్రి నాకు ఇలాగే చెప్తారు, నాకు ఇంకేమి పని రాదు, ఇది నా జీవన పోషణకి చేసే ఒక విధానం. సో నారద ముని అప్పుడు చెప్తారు, అయింది అదేమో సరి, అయితే దీనికి వధించేదానికి ఒక విధానం ఉంది, దాన్ని సంపూర్ణంగా ఎలా వధించరాదు, ఎలా వాళ్ళు అంత నొప్పి అంత హింసతో వాళ్ళు చేయాలి. సో నారద ముని వాళ్ళు ఈ కర్మము దీని గురించి వాళ్ళు పలికే దీంతో దాన్ని విని వేటగారు ఈ హంటర్ కొంత మనసు మారుతుంది. సో అప్పుడు మన నారద ముని ఇంక వాళ్ళకి అయింది, నేను విడిచేస్తాను ఈ వ్యక్తి, నాకు ఆహారం. మన నారద ముని చెప్తారు, నేను నీకు పంపుతాను ఆహారం, నువ్వు దాన్ని భరించేవాడు. అలాగనే వేటగారు తన వృత్తిని విడిచి నారద ముని వాళ్ళ ప్రభావంతో భగవంతుడ భక్తి కార్యాల్లో ప్రారంభిస్తారు. తర్వాత కొంత సమయం తర్వాత నారద ముని చూస్తాము ఎలా ఉన్నారు నా శిష్యుడు అని వచ్చినప్పుడు చూస్తే ఇదే వ్యక్తి ఎంత ఒక క్రూరగా ఉండే వ్యక్తి, ఎంత మార్పు అంటే ఒక చిన్న చీమలు, ఆ చీమలు మధ్య ఇక్కడ కూడా వెళ్తుంటుంది చీమలు. ఈ వ్యక్తి దాన్ని కూడా జాగ్రత్తగా చూస్తున్నాడు. ఎక్కడ నేను దానిపైన నా అడుగుని పెడితే, నా పాదాలు పెడితే అది దానికి సంహారం అవుతుంది. ఎంత ఒక కేర్ఫుల్గా, ఎంత ఒక క్రూరుడు ఉండే వ్యక్తి వాళ్ళ మా హృదయం అంత మార్పు. అంటే ఇది భక్తి మార్గంలో గొప్ప ఆచార్యులు వాళ్ళు ఆశ్రయం పొందే ద్వారా మనకి వచ్చేగా మార్గం. మృగారి చదువు చూస్తుండే. అలాగనే ఇక్కడ చెప్పాలి అంటే తర్వాత ఇక్కడ హరిదాస్ ఠాకూర్ విన్నాను. ప్రతిరోజు చైతన్య మహాప్రభు అనుచర్యలు, సహచర్యలు వీళ్ళు చైతన్య మహాప్రభు హరిదాస్ ఠాకూర్ పుట్టింది మహమ్మదీయ వంశం. అది ఎంత భక్తులుగా మారుతారంటే ప్రతిరోజు 3,00,000 నామాలు, మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. మనం దీన్ని రోజు 108 108 టైమ్స్ పలకాలి అని మనం కోరుతున్నాం. ఈ సంకల్పం కూడా మనం చేసుకుంటాం. సో ఇది మనకు ఆచార్యులు 16 మాలలు చేయాలని ఇంకా అంతా మన సంస్థలో ఉండే అందరికీ నియమం చేయాలి. ఈ వ్యక్తి 16 మాలలు కాదు, ఆల్మోస్ట్ మీరు లెక్క చేస్తే ఈ 192 మాలాస్ ఉంటాయి. ఆల్మోస్ట్ ఫుల్ డే దీని ఆహారము నిద్ర అంతా సంపూర్ణంగా తగ్గించి వాళ్ళు అభ్యసిస్తారు. ఎంతో తీవ్ర తపస్సు అంటే భగవంతుల నామంలో అంత ఒక రుచి కూడా వాళ్ళకి అనుభవం. సో ఎనీవే, సో ఈ వ్యక్తి ప్రభావం నుంచి ఇక్కడ చూసేది ఒక సమయంలో ఒక వైశ్య వాళ్ళు కూడా మారుతుంటారు. వాళ్ళు కూడా శుద్ధ భక్తులు అవుతారు, ఒక వారకాంత. సో ఎనీవే, ఇది ఒక ఆశ్రయించినప్పుడు మనం భగవంతుడు చెప్పినట్టు మామీ పార్థ విపాశ్రిత్య ఏపీస్యు పాపయోరయ తేపి యాంతి పరాం గతి. భగవంతుడు ఆశ్రయం పొందేది ఒక ఆచార్యులు, శుద్ధ భక్తుల ఆశ్రయం దీంతో మనం పొందేది. సో సరైన మార్గం అనుసరించినప్పుడు మన జీవనం మార్పు
ఖండితంగా అవుతుంది. భౌతికం నుంచి ఆధ్యాత్మికంగా అవుతాం మనం. ఇది చాలా వింటాం ఈ రకంగా. వాల్మీకి కూడా నారద ముని వారి శిష్యుడు. ఎక్కడి నుంచి ఎక్కడ. సో ఈ ఆచార్య ఉపాసన అనేది చాలా అవసరం ఇది. సో ప్రతి ఒక్కరికి ఇది అవసరం. ఎంతగా అంటే భగవంతుడే అవతరించినప్పుడు కూడా మనకి ఇది చేయాలని చెప్పేదానికి వాళ్ళు ఓ సాందీపని మునిని స్వీకరించారు, లేకుంటే వశిష్ఠ విశ్వామిత్రుని స్వీకరించారు, శ్రీకృష్ణునిగా శ్రీరామచంద్రుడిగా. ఇది అవసరం. సో తర్వాత ఈ మార్గదర్శనంలో మనము అభ్యసించే ఆ, భక్తి కార్యాలు ఇక్కడ అమానిత్వం. అమానిత్వం అంటే నమ్ర స్వభావం, అధంవిత్వం, గర్వరాహిత్యం, అహింస అహింస, తర్వాత సహనము, సరళత్వము, శుచిత్వము. శుచిత్వం అంటే బాహ్యంగా మేము స్నానం చేస్తే అవుతుంది. అయితే ఆంతర్యంగా హృదయంలో కామ క్రోధ లోభ మోహం దాన్నంతా మనం ఆ శుచిత్వం పొందేదానికి, దాని నుంచి ముక్తులవ్వేదానికి భగవంతుల భక్తి కార్యం చేసే ద్వారా అది శుచిత్వం వస్తుంది. అది స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియార్థముల పరిత్యాగము, మిథ్యాహంకార రాహిత్యము, జన్మ మృత్యు జరావ్యాధి దోషములను గుర్తించుట. ఇది భౌతిక జగత్తులో భగవంతుడు చేసే ఒక దీంతో మనకి తెలుస్తుంది. లేకుంటే ఇక్కడ భగవంతుడు ప్రతి ఒక్కటి ఇక్కడ ఆనందమయంగా ఉంటే మనము భగవంతుడి గురించి ఆలోచించుకున్నాం. అటు మన నిత్య స్థితికి మేము వచ్చే సాధ్యం అవుతుంది. భగవంతుడు ఈ జన్మ మృత్యును చేసే దీంతో మనకి ఇది ఆటంకం అవుతుంది. మన ఒక ఈ భౌతిక ప్రణాళికలో ఇలాగే జరగదు నిత్యంగా అని మనకి గోచరంగా అవుతుంది. భగవంతుడు ఈ జగత్తులో ఇది వస్తూనే ఉంటుంది. కొంత సమయం రోగాలు, వ్యాధి, కొంత సమయం మేము ముసలాగా అవుతాం. ఇదంతా కూడా మనకి ఉండే క్లేశాలు. క్లేశాలు, ఈ దుఃఖాలు చూసినప్పుడు ఇది మనం భగవంతుడు ఆశిస్తున్న మనకి ఇది ప్రేరేపణ, మనకి స్ఫూర్తి, ఒక ఇన్స్పిరేషన్ మనకి దొరుకుతుంది. సో ఇది దీని గురించి భగవంతుడు అనేది చర్చ చేయాలి. ఏ కారణంగా మనము ఈ యొక్క క్లేశానికి గుర్తవుతున్నాము, ఏ రకంగా. సో మనకి తెలియదు 9 నెలల తల్లి గర్భంలో ఏది మనం అనుభవం పొందాము. 7 మాసంలో చెప్పేది అప్పుడు తల్లి గర్భంలో ఉండే వ్యక్తికి, శిశువుకి ఉండేకవ్వదు. ఆ వ్యక్తి అప్పుడు చాలా ఒక దీంతో భగవంతునికి ప్రార్థించేయకుండా కూడా చెప్పారు. సో అది నొప్పి ఉంది. తర్వాత బయట వచ్చినాక ఎంతో కోరికలు, చిన్న వయసులో ఉన్నప్పుడు ఇది కావాలి అది కావాలి. తర్వాత ఒకటి ప్లేస్ ఉంది. భౌతిక జగత్తు ఉంటే దుఃఖాలయం అశాశ్వతం. భగవంతుడు దీన్ని ఎరిగేది కూడా ఒక జ్ఞానాంశం. ఇది ఈ మిజరీస్ ఆఫ్ మెటల్ ఎగ్జిస్టెన్స్, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోష అనుదర్శనం. దీన్ని జ్ఞప్తి, దీన్ని ఒక స్మరణ ఇప్పుడు పెట్టుకో ఉంటే మనము ఆధ్యాత్మిక పురోగతి సాధించాలి, దీనికి ఒక పరిష్కారం పొందాలి అని మనకి ప్రేరణ. ఇది ఒక జ్ఞానాంశం. ఇది పెసిమిజం అని కాదు. కొంతమంది చెప్పేది ఇది చాలా ఇంత భౌతిక జగత్తు నిజమైన మనకి చూస్తే ఒక హాస్పిటల్ చూసి పెడితే, ఇంకొక కష్టం చూస్తే మనకు తెలుస్తుంది ఇంత సఫరింగ్ ఉందా ఈ వరల్డ్, ఇంత ఇది. అయితే మన టీవీ, మన అడ్వర్టైజ్మెంట్స్, మన ఇది భౌతిక ఇంద్రియ సుఖాలు ఇప్పుడు వచ్చేసే ఒక ఇది విధానంగా మనకి భౌతిక జగత్తులో వీరంత బాగా చాలా బాగుంది అనిపిస్తుంది. లేదు, లేకుంటే ఇది ఒక దుఃఖ ప్రదేశం. భౌతిక జగత్తు అంటే పదం విపదం దేశం. ప్రతి ఒక్క అడుగుకి ఒక క్లేశమయ్యే ఒక జగత్తు. ఏదవుతుంది తెలియదు. ఏ సమయంలో ఏ రోగం వస్తుంది నాకు, ఏ సమయంలో ఇంకేదో కలహం అవుతుంది ఎవరి దగ్గర, ఇంకే సమయంలో ఇంకేమో అవుతుంది. ఏదైనా ఒకటి క్లేశాలు వస్తుంటుంది. ఆది ఆత్మిక, ఆది భౌతిక, ఆది దైవిక. ఒక ఇది నేచర్, ప్రకృతి ద్వారా వచ్చేది. లేకపోతే మా మనస్సు, మా బుద్ధి, దేహంతో వచ్చే నొప్పిలు, లేకపోతే ఇంకొక వ్యక్తులు మనకి ఇచ్చే నొప్పిలు. సో నొప్పిలు వస్తాయండి. ఇది దుఃఖాలయం ఇది. సో దీన్ని కృష్ణ చెప్తున్నా, దీన్ని అవగాహన చేసుకునేది ఒకటి జ్ఞానమైన విషయం అని చెప్తుంది. తర్వాత పుత్ర కళత్రాదిశు గృహాదుల బంధము నుండి విముక్తి. ఇది కూడా అంటే దీన్ని విడిచేయాలి అనేది కాదు. అయితే ప్రతి ఒక్కరూ ఇది మన అస్తిత్వమే భౌతిక జగత తాత్కాలికం. సో మన అస్తిత్వం, కుటుంబము, సమాజం ప్రతి ఒక్కటి తాత్కాలికంగా ఉంది.
అయితే దీంట్లో మనము ఎలా మనము మన నిత్య స్థితిని పొందాలి, మనకు భగవంతుడికి సంబంధం అవగాహన చేసుకోవాలి. దానికి సహాయం చేసినట్లు ప్రతి ఒక్కరిని మనం వాళ్ళని భక్తి కార్యాల్లో చేపియాలి. సో భక్తులు, భారతీయ తల్లి, తండ్రి, పిల్లలు ప్రతి ఒక్కరూ భక్తి కార్యాలు చేస్తుంటే అది సహజంగా మనకి ఉండే అనురక్తి తగ్గుతుంది అండ్ భగవంతుడి పైన ఉండే అనురక్తి ఎక్కువ అవుతుంది. సో ఇది భక్తి మార్గంలో ఇది రకమైనది. సో జ్ఞాన మార్గంలో అంత విడిచేయాలి అని చెప్పేది. అయితే భక్తి మార్గంలో ఏం అవసరం లే. అయితే ఎక్కువగా భగవంతుడ అనుబంధం పొందడానికి భక్తి మనం కార్యాలు ప్రతి ఒక్కరు చేయాలి. సో ఆ ఒక రకంగా ఒక కుటుంబంలో ప్రతి ఒక్కరు భగవంతుని నామం జపం చేయాలి. భగవంతున పూజ, భగవంతున ఆహారం, భగవంతుడికి అర్పించింది నివేదనం, ఆ ప్రసాదం స్వీకరించాలి. సో ఈ రకంగా మనం ఈ జీవనాన్ని, కుటుంబ జీవనం కూడా గడపవచ్చు అని ఆచార్యం దానికి ఎక్స్ప్లెనేషన్ ఇస్తున్నారు. నా యందు నిత్యముగు అనన్యమైన భక్తి, సుఖ దుఃఖ సమయములందు సమభావము, ఏకాంత వాస కోరిక, సామాన్య జనుల సహవాసములు అనాసక్తి, ఆధ్యాత్మిక జ్ఞానం ప్రాముఖ్యమును అంగీకరించుట, పరతత్వము యొక్క తాత్విక అన్వేషణము అనువన్నీను జ్ఞానమని నేను ప్రకటించుచున్నాను. వీటికి అన్యమైనది ఏదైనాను అజ్ఞానమే. ఎస్. సో మనమైతే చాలా కాలేజ్ అంతా ఎస్ అదంతా ఇవి చెప్పేయాలి. యాక్చువల్లీ ఇది నిజమైన జ్ఞానం. వెనకాలి గురుకుల జ్ఞానం అంటే శిక్షణం అంటే ఈ జ్ఞానము ఉంటుంది. దీన్ని ఇప్పుడు మనకి కేవలం ఒక స్కిల్స్, ఏదో ఒక కళ నేర్చుకునేదాన్ని, ఓకే అది కావాలి. సో దాంతో మనకి ఈ గుణాలు కావాలి. ఈ వినమ్రత, ఈ గర్వరాహిత్యము, ఇదంతా మనకు తెలిసినప్పుడు మనకి ఆధ్యాత్మికమైన జ్ఞానం, భగవంతుని ఆశ్రయించే జ్ఞానం, భగవంతునికి మన జీవన పరిపూర్ణం వచ్చే స్థితి అవుతుంది. లేకుంటే కేవలం దేహ పోషణకు మనకి ఒక నేర్చుకునే ఇది అది జ్ఞానం అని అది చెప్పేది. ఈ విషయాలు ఇంపార్టెంట్. క్వాలిటీస్ కేవలం ఒక వృత్తికి ఇచ్చేసేది ఇది కాదు, వృత్తితో మనకి కావాలంటే గుణాలు, అది ఒక అవసరం. ఇది జ్ఞాన అంశాలను భగవంతుడు. ఎస్. ఈరోజు ఏకాదశి. సో ఇక్కడ పరీక్ష వీళ్ళు అంబరీష్ మహారాజుది చూపిస్తున్నారు. సో వాళ్ళు అభ్యసించిన ఒక సహన క్వాలిటీ చూడొచ్చు. భగవంతుడ సంపూర్ణ ఆశ్రయించిన విధానం, అయి అనన్య భక్తి, అది కూడా ఇక్కడ చూడొచ్చు. మహారాజు అంబరీష్. ఇది ఒక పాము ఒక టైము వీళ్ళ నారదలు మహర్షి వాళ్ళ శిష్యులు, అది కూడా చరిత్ర. తర్వాత ఈ జ్ఞాన అంశాలను అభ్యసించే ద్వారా, భక్తి కార్యాలు అభ్యసించే ద్వారా, దీని ద్వారా మనకి దొరికేది ఏమిటి? మనకు భగవంతుడికి నిత్య సంబంధం. సో భగవంతుడు దాన్ని జ్ఞేయం, పరమాత్మని ఎరిగేదే ఇది జ్ఞానాది లక్ష్యము అని ఇక్కడ చెప్తుంది. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వమును ఆస్వాదింపగలవో అట్టి తెలియదగిన దాన్ని నేను వివరించను. అనాదిను నాకు అధీనమును అగు బ్రహ్మం ఆత్మ ఈ భౌతిక జగపు కార్యకారణములకు అతీతమై ఉండను. సర్వత పాణిపాదం తత్ సర్వతో అక్షీ శిరోముఖం సర్వతా శృతిమల్లోకే సర్వం ఆవృత్తి తిష్టతి. సర్వత్రా అతని అస్తములు, పాదములు, నయనములు, శిరములు, ముఖములు, కర్ణములు వ్యాపించి ఉన్నది. ఈ విధంగా పరమాత్మ సర్వమును ఆవరించి నిలిచి ఉండును. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. పరమాత్ముడు సర్వేంద్రియములకు మూలాధారుడైన ఇంద్రియ రహితుడు. అతడు సర్వజీవులను పోషించువాడైనను ఆసక్తి లేనట్టివాడు. అతడు ప్రకృతి గుణములకు అతీతుడే గాక వానికి ప్రభువును అయి ఉన్నారు. భగవంతుడు తన పరమాత్మ అస్తిత్వం, సో మరొక క్షేత్ర జ్ఞానం భగవంతుడు చెప్పింది. దాన్ని తెలుసుకునేది నిజమైన జ్ఞానం. సో అది దాని గురించి భగవంతుడు పరమాత్మను సామాన్య ఇది కాదు. పరమాత్ముడు ఈ భౌతిక గుణాల నుంచి విముక్తుడు, భౌతిక కల్మషం నుంచి విముక్తుడు, భౌతిక రూపరాహిత్యం. ఇది యాక్చువల్లీ ఆధ్యాత్మిక జీవనంలో కూడా ఇది మన రూపం, భౌతిక రూపం లేదు. భగవంతుడికి రూపం లేదు, భగవంతుడికి గుణం లేదు, భగవంతుడికి ఇంద్రియాలు లేవు అంటుంటే భగవంతుడు ఏదో ఒక నిరాకార స్వరూపం అని కాదు.
భగవంతునికి భౌతికమైన ఆకారం లేదు, భౌతికమైన గుణాలు లేదు, భౌతికమైన ఇంద్రియ కల్మషాలు లేదు. భగవంతుడు అచింతుడు అని చెప్పే ఒక దీనికోసం ఇక్కడ వివరణ చెప్తున్నది. భగవంతునికి కాళ్ళు లేవు, అయితే భగవంతుడు అన్ని కూడా వేగంగా చలించవచ్చు. భగవంతునికి కన్నులు లేవు, అయితే కూడా సర్వం కూడా చూస్తున్నారు. భగవంతునికి చెవులు లేవు, అది కూడా అంతా కూడా వింటున్నారు. ఈ రకంగా భగవంతుడ అవగాహన ఏమంటే భౌతికమైన కన్నులు, భౌతికమైన చెవులు, ఇదంతా ఒక లిమిటేషన్. అయితే భగవంతుడు పరమాత్మకి ఇదేది లిమిటేషన్. మనం చూసేదానికి కొంత చూడవచ్చు అంతే, భగవంతుడు అన్ని చూడవచ్చు. భగవంతుడు వినేది మనకు కొంత వినొచ్చు, కొంత డిస్టెన్స్, భగవంతుడు అన్ని వినొచ్చు. ఈ రకంగా చెప్పేది భగవంతుడు అచింత్య శక్తి. భగవంతుడు తన ధామంలో నిత్యంగా ఉంటేనో తన పరమాత్మ విస్తరణతో ప్రతి అణులను ఉండి సర్వం భగవంతుడు గోచరిస్తుంది. దానికోసం ఇక్కడ వివరణ పరమాత్మని సూచించింది. జీవాత్మ మనం ఒకవైపు ఉన్నాం ఈ దేహంలో, ప్రతి ఒక్కరు. అయితే పరమాత్మ అన్ని వైపు. దానికోసం సర్వత పాణిపాదం, సర్వతా అక్షిశూలముఖం, సర్వతా శృతిమల్లోకి, సర్వమావృతి తిష్టతి, సర్వేంద్రియ గుణాభాసం, సర్వేంద్రియ వివర్జితం, ఆసక్తం సర్వభూతైవ, నిర్గుణం గుణభోక్తృచ. భగవంతునికి భౌతిక గుణాలు లేవు, అయితే గుణభోక్తుడు భగవంతుడు. బహిరంతశ్చ భూతానాం చరం అచరమేవ చ, సూక్ష్మత్వాద్ విజ్ఞేయం దూరస్థం చాతి కేచితత్. పరమాత్ముడు స్థావర జంగములైన సర్వజీవుల అంతర్బాహ్యములలో నిలిచి ఉండును. సూక్ష్మత్వ కారణముగా అతడు భౌతిక ఇంద్రియములకు అగోచరుడును అగ్రాహ్యుడును అయి ఉన్నాడు. అతి దూరమున ఉన్నను అతడు సర్వలకు సమీపమునే ఉండును. అతి దూరంగా అంటే భగవంతుడు తన నిత్యధామం వైకుంఠ లోకం. మనం ఇక టెలిస్కోప్ వేసి చూస్తున్నాం, ఎంతో కొంత గ్రహాలు చూస్తున్నాం. అయితే వైకుంఠలోక గోలోక ఎంత దూరం ఉంది. బ్రహ్మలోకమే చెప్పేది దానికి, ఇక శాస్త్రవేత్తలు చెప్పేది. మనం చూసే ఇక గ్రహాలు ఎంతో 20,000 సంవత్సరాలు లైట్ ఇయర్స్ వెలుగు సమయంలో ఫాస్ట్ స్పీడ్లో వెళ్తే, వేగంగా వెళ్తే 20,000 సంవత్సరాల తర్వాత అక్కడ రీచ్ అవుతాం. అలాగంతా వీళ్ళు చెప్తారు. లైట్ ఇయర్స్ 20,000 30,000 లైట్ ఇయర్స్. సో భగవంతుడు నిత్య ధామము పరస్తస్మాత్ భావో అని దానికి కూడా అతీతంగా ఉంది. చాలా దూరమే అవుతే కూడా భగవంతుడు మా సమీపంగా ఉంది. పరమాత్మల స్వరూపంగా భగవంతుడు తన నిత్య స్వ అంశ విస్తరణతో దగ్గరగా ఉంది. భగవంతుడికి దగ్గర ఎవరు లేరు. దానికోసము చెప్తున్నది దూరంగా ఉన్నారు, భగవంతుడు దగ్గరగా ఉన్నారు. ఈ కాంట్రడిక్షన్ కాదు, ఇది భగవంతుడు నిత్య ఆ శక్తిని అవగాహన చేస్తుంది. అవిభక్తం చ భూతేషు విభక్తిం ఏవ చ స్థితం భూతభర్తృ చ తత్మేయం గ్రసిష్ణు ప్రభవిష్ణు చ. పరమాత్ముడు జీవుల యందు విభజింపబడినట్లు కనిపించినను అతడెన్నడను విభజింపబడక ఏకమై నిలిచి ఉండును. సర్వజీవులను పోషించువాడైనను సర్వులను కబళించున్నది మరియు వృద్ధి నొందించినది అతడే అని అవగాహనం చేసుకోనవలెను. అన్ని దానికి సృష్టికి కారణం, అంతిమ లయంకి కూడా కారణం. అంత పరమాత్మ మహావిష్ణువు వాళ్ళ దీని నుండినే సృష్టి అవుతుంది. తర్వాత మహావిష్ణువు దీంతో ప్రతి ఒక్కటి భగవంతుడు కబళించారు. సో ఇక బహిరంతశ్చ అనే దానికి చెప్పేది ఇక్కడ చూపిస్తుంది. భగవంతుడు అన్ని వైపు ఉన్నారు. భగవంతుడు మన లోగానం అంతర్బహి. సో ఇది ఒక సన్నివేశము. పరీక్షిత్ మహారాజు అర్జునుడు మనుముడు, వాళ్ళని వధించేదానికి అశ్వత్థాముడు ఆ బ్రహ్మాస్త్రం ప్రయోగించినప్పుడు అంత పాండవులు చూస్తున్నారు. కృష్ణ బయట బాహ్యంగా ఉన్నాడు. అయితే కృష్ణుడు మరలా పరీక్షిత్ మహారాజు తన తల్లి ఉత్తర గర్భంని ప్రవేశించి భగవంతుడు పరీక్ష రక్షించేది ఇక్కడ చూస్తుంటారు. భగవంతుడు అన్ని వైపు అంతర్బాహ్యం. సో వాడు చూస్తుంటే బాహ్యంగా ఉన్నారు శ్రీకృష్ణ, అయితే అంతర్గా ప్రవేశించి రక్షించారు. జ్యోతిషామపి తజ్జ్యోతిష్ తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. తేజోపూర్ణమైన సర్వములందు తేజ కారణతడే అతడే. భౌతికత్వము అంధకారమునకు అతీతుడైన అతడు అవ్యక్తుడు. జ్ఞానము జ్ఞాన విషయము జ్ఞానగమ్యము కూడా అతడే ఎల్లరి హృదయములందు స్థితుడై ఉన్నాడు. ఈ విధంగా క్షేత్రము జ్ఞానము క్షేత్రం
జ్ఞేయములను గూర్చి నాచే సంక్షేపంగా చెప్పబడినది. కేవలము నా భక్తులే దీనిని పూర్తిగా అవగాహన చేసుకొని చాలరు. భగవంతుడు చెప్తుండేది ఈ భక్తి మార్గంతో ఇవంత విషయాల్లో ఇది యథార్థ అవగాహన అనుభూతి అవుతుంది. జ్ఞానం థియరీ అంతే కాదు, ప్రాక్టికల్గా కూడా తెలుస్తుంది. ఆత్మ పరమాత్మ ప్రతి ఒక్కటి అవగాహన అవుతుంది భక్తి మార్గంతో భగవంతుడు చెప్తుండేది. తర్వాత అర్జునుడు ఇంకా రెండు విషయాలు. ప్రశ్న, ప్రకృతి పురుష. ప్రకృతి అంటే పురుష శక్తి అని చెప్పండి, పురుషుడికి ఎప్పుడు అధీనం అని చెప్పచ్చు. ప్రకృతి పురుషుడు, స్త్రీ పురుషుడు అని చెప్పినట్లు అంతిమంగా భోక్తుడు కృష్ణుడు, దేవాది దేవుడు, పరమ భగవంతుడే నిజమైన పురుషుడు. మనమందరూ కూడా భగవంతుడ శక్తి, దాని దీంతో అని ప్రకృతి అని చెప్పాను. అయితే ఒక్కొక్క సమయము ఈ ప్రకృతిపై మేము ఇది చేస్తున్నాం, కంట్రోల్ చేసి ప్రయత్నిస్తున్నాం. దానికోసం మనకు కూడా పురుషుడు, జీవుడికి కూడా పురుషుడు అని చెప్పేది జీవాత్మ. దానికోసం భగవంతుడు ఇక్కడ పురుషుడు అంటే మన జీవాత్మలతో అని చెప్తున్నారు. అయితే ఉత్తమ పురుష భగవంతుడే స్వయంగా అని చెప్పేది. సో జీవులు మరియు భౌతిక ప్రకృతి రెండును అనాది అని తెలుసుకోనవలెను. వాని ఎందలి పరివర్తనములు మరియు భౌతిక గుణములు అన్నవి భౌతిక ప్రకృతి నుండి ఉద్భవించినవి. సో ఈ ప్రకృతి మూడు గుణాలు సత్వ రజస్సు తమస్సు, ఇది మనని బంధించి మన జీవనంని ఇక్కడ బద్ధ జీవనంలా మనం గురి అవుతున్నాం. సో దీని అధ్యాయం నెక్స్ట్ అధ్యాయంలో భగవంతుడు ఇంకొంత విస్తారంగా నుంచి ప్రారంభిస్తారు. సో ఇప్పుడు చెప్తుండేది ప్రకృతి కూడా అనాది. అనాది అంటే ఇప్పుడు కూడా ఇది ఎప్పటికీ ఉంది. ఇది అయితే మరల సృష్టి, మరల లయం ప్రకృతి, లేకుంటే అది కూడా నిత్యమే భగవంతుడు చెప్తున్నాడు. భౌతిక ప్రకృతి యందు త్రిగుణాలను అనుభవించచ్చు జీవుడు ఈ విధంగా జీవనము సాగించును. భౌతిక ప్రకృతితో అతనికి గల సంగత్వమే దీనికి కారణం. ఆ విధంగా అతడు ఉత్తమ అధమ జన్మలను చుండును. సో ఈ భౌతిక జగత్తుల మనం ఒకానొక దేహం ఇక్కడ చూపినట్టు 84 లక్షల జీవరాశి. ఇది ప్రకృతి మనకి తయారు చేసే దేహాలు. మనకి ఏదైనా ఒక వాహనం కొనాలి అంటే ఒక షోరూమ్కి వెళ్తే ఇంత రకరకమైన ఇది ఉంది. మనకి ఏది మన కోరిక, లేకుంటే ఏది మన శక్తి, మన డబ్బులు ఎంత ఉన్నాయి దానిపైన కొనుక్కుంటాం. సో అలాగునే ప్రతి జీవుడు ఈ భౌతిక జగత్తులో దొరికే ఈ దేహం అది మన కర్మానుసారం మన కోరికల పైన. ఇది భగవంతుడు చెప్తున్నది. ఈ ప్రకృతి ఇది కారణం, ఇంత మన రకరకమైన దేహం దొరికేది ఇమీడియట్ కారణం. త్వరనే మాకు ఏది కారణం అంటే ఈ ప్రకృతి మనకి తయారు చేసేది ఈ ప్రకృతి. అయితే మూల కారణము ఆ కోరిక అనేది మన జీవులే, దానికి మనమే కారణం అని చెప్తాను. అయినను ఆ దేహమునందు దివ్య ప్రభువును, దివ్య యజమానులను, పర్యవేక్షకుడును, అంగీకరించేవాడును, పరమాత్మగా తెలియబడేవాడును అగు దివ్య భోక్తు మరి ఒక్కడు కలడు. భగవంతుడు మరలా చెప్తుండేది పురుషాది మనకి జీవుడికి చెప్తేనో ఉత్తమ పురుష, ఇంకొక పురుషుడు తానే పరమాత్ముడుగా భగవంతుడు స్పష్టంగా పలుకుతుంది. జీవాత్మతో సదా కూడి ఉంటూ పరమాత్ముడు దేవదేవుడిని శ్రీకృష్ణుని ప్రాతినిధ్యము ఇచ్చట పేర్కొనబడినది. అట్టి పరమాత్మ ఎన్నడను సామాన్య జీవుడు కాడు. అద్వైతులైన వారు దేహము ఎరగిన క్షేత్రజ్ఞుడు ఒక్కడే అని భావించుట వలన ఆత్మ మరియు పరమాత్మ నడుమ భేదము లేదని తలుతురు. కనుక సత్యమును వివరించుట కొరకే శ్రీకృష్ణ భగవానుడు తాను పరమాత్మ రూపమున ప్రతి దేహమునందు ప్రాతినిధ్యము వహించుచున్నానని తెలియజేయుచున్నాడు. అతడు సదా జీవాత్మకు భిన్నుడైన వాడు కనుకనే పరా దివ్యుడని తెలియబడినాడు. జీవాత్మ కర్మల అనుభవించుచుండా పరమాత్ముడు మాత్రం భోక్తగా లేక కర్మల యందు వర్తించుచుండగా గాక సాక్షిగా, ఉపద్రష్టగా, హనుమంతగా, దివ్య భోక్తగా వర్తించును. కనుకనే అతడు ఆత్మయని పిలుపబడుక పరమాత్మగా తెలియబడినాడు. అతడు సదా దివ్యుడు, అనగా ఆత్మ మరియు పరమాత్మ భిన్నమన్నది స్పష్టమైన విషయం. పరమాత్మ సర్వత్రా పాణి పాదములను కలిగి ఉండను, కానీ జీవాత్మ అట్లు సర్వత్రా పాణి పాదములను కలిగి ఉండదు. అదియను గాక పరమాత్మ దేవదేవుని ప్రాతినిధ్యమైనందున హృదయస్థుడై నిలిచి జీవాత్మ కోరు భోగానుభవములకు అనుమతి నొసగుచుండను. అనగా పరమాత్మని అనుమతి లేనిదే జీవాత్మ ఏమీను చేయజాలదు. కనుకనే జీవాత్మ భుక్తము పోషింపబడి వాడును, మళ్ళీ పరమాత్మ భోక్త పోషించువాడు అని తెలియబడుచున్నారు.
అట్టి పరమాత్మ అసంఖ్యాకములుగా అన్ని జీవులందరి యందును మిత్రుని రూపమున నిలిచి ఉండును. సత్యమేమనగా ప్రతి జీవియు శ్రీకృష్ణ భగవానుని నిత్య అంశమై ఉన్నాడు. వారిరువురును సదా సన్నిహిత మైత్రి సంబంధమును కలిగి ఉన్నారు. కానీ భగవానుని అనుమతిని త్రోసువిచ్చి ప్రకృతిపై ఆధిపత్యము సాగించుటకు స్వతంత్రముగా వర్తించు స్వభావము జీవునకు గలదు. అతడు ఆ స్వభావమును కలిగి ఉన్నందునే భగవాన్ని తటస్థ శక్తిగా పిలువబడినాడు. అనగా జీవుడు కోరినచో భౌతిక శక్తి ఎందు గాని ఆధ్యాత్మిక శక్తి ఎందు గాని నిలుపగలిగిన సామర్థ్యమును కలిగి ఉండను. అతడు భౌతిక శక్తి చే బద్ధుడై ఉన్నంత కాలము అతనిని ఆధ్యాత్మిక శక్తి వైపునకు మరల్పుటకు భగవానుడు పరమాత్మ రూపమున మిత్రునిగా అతని చెంత నిలిచి ఉండును. భగవానుడు అతనిని ఆధ్యాత్మిక శక్తి చెంతకు గొనిపోవ నిత్య ఆకాంక్ష అయి ఉండును. కానీ తనకున్న కొద్దిపాటి స్వాతంత్ర్యము కారణంగా జీవుడు ఆ శక్తి యొక్క సాన్నిధ్యమును సదా త్రోసిపుచ్చుచుండును. జీవుడు ఈ విధముగా తన స్వాతంత్ర్యమును దుర్వినియోగ పరచుటయే అతని బద్ధ జీవనమనందలి భౌతిక సంఘర్షణకు కారణమై ఉన్నది. కనుకనే భగవానుడు సదా అంతర్బాహ్యముల నుండి జ్ఞానోపదేశమును చేయుచుండును. భగవద్గీతను ఒసగినట్లుగా దేవదేవుడు బాహ్యముగా ఉపదేశమును ఒసగుటయే గాక భౌతిక క్షేత్రమున చేయబడు కర్మలో నిత్య ఆనందమునకు దోషాదములు కావని జీవనకు అంతరముగా బోధింప యత్నించును. కనుకనే సర్వమును త్యజించి శ్రద్ధను నా వైపునకు మరలింపుము, అప్పుడు నీవు సౌఖ్యవంతుడు అవుగుదుము అని శ్రీకృష్ణ భగవానుడు వచించెను. ఈ విధంగా పరమాత్మ ఎందు లేదా దేవదేవుని ఎందు శ్రద్ధను కలిగిన జ్ఞానవంతుడు ఆనందపూర్ణమును నిత్యమును అగు జ్ఞానమయ జీవనము వైపునకు పురోగమించును. ఎస్ భగవంతుడు ఈ భౌతిక ప్రకృతి జీవుడు త్రిగుణముల అంత ప్రక్రియకు సంబంధించిన ఈ తత్వమును అవగాహన చేసుకొనిన వాడు నిశ్చయంగా మోక్షమును బడయేరు. అతని వర్తమాన స్థితి ఎట్లుండనో అతడు తిరిగి జన్మించడు. ఈ ఆధ్యాత్మిక జ్ఞానం పొందే ద్వారా మనం నిజ స్థితికి వచ్చి మరలా మనము నిత్యలుగా మన గుణరాహిత్య స్థితి నిర్గుణ స్థితికి వచ్చి మనకు భగవంతుడు నిత్య సంబంధం అవగాహన చేసి భగవద్ధామం చేరవచ్చు. మన ఏదే ప్రస్తుత స్థితి ఉండొచ్చు, వెనకాలి మన కర్మానుసారం అనుకునే ప్రస్తుత స్థితి వర్తమానోపి భగవంతుడు చెప్తుంది ఆ పరమ లక్ష్యం పొందొచ్చు. ఆ దివ్య జ్ఞానం నుంచి భగవద్ధామం చేరవచ్చు. పరమాత్మని కొందరు ధ్యానం చేతను, మరికొందరు జ్ఞానాభ్యాసం చేతను, ఇంకని కొందరు నిష్కామ కర్మ చేతను తమ యందే దర్శించరు. వేరే వేరే విధానాలు. ఇంకొందరు ఆధ్యాత్మిక జ్ఞానముతో పరిచయం లేకుండాను ఇతరుల నుండి పరమ పురుషుని గూర్చి శ్రవణం చేసి అతనిని పూజించుట ప్రారంభించరు. ప్రామాణికుల నుండి శ్రవణం చేయు ప్రవృత్తి గలవారగుటచే వారును జనన మరణ మార్గమును తరింపగలరు. యాక్చువల్లీ ఇది భక్తి మార్గంలో ముఖ్యమైన విషయం, శ్రవణం. భగవంతుడు చెప్తుండేది ఈ ప్రస్తుత సమయానికి కలియుగానికి మనం అంత గొప్ప జ్ఞానిని కాదు, గొప్ప తపస్విని కాదు, అంత వేద కార్యాలు అభ్యసించే కాదు. సో దానికోసం ఈ శ్రవణ మార్గం ఇక్కడ భగవంతుడి ఈ శ్లోకంలో చెప్పినట్లు ఇదే ముఖ్యమైనది. సో దీంతో మనము భగవంతుడి ఈ భగవద్గీత వింటుంటా భాగవతము దీన్ని అధ్యయనం చేస్తూ వింటూ మనకి ఆధ్యాత్మిక పురోగతి ప్రాప్తి అవుతుంది. సో భగవంతుడు చెప్తుండేది ప్రామాణికుల నుండి శ్రవణం చేయు ప్రవృత్తి గల వారగటచే వారును జనన మరణ మార్గములను తరంపగలరు. ఓ భరతవంశ శ్రేష్ఠుడా, స్థితిని కలిగి ఉన్నట్టి స్థావర జంగములలో నీవు గాంచుచున్న ఏదైనానో క్షేత్రజ్ఞుల సంయోగం అని తెలుసుకోను. భగవంతుడు ఇంకొక దృష్టి ఇచ్చి అంకలించి సారం చెప్తుండేది ఈ భౌతిక జగత్తులను చూస్తుండేది అంత వృక్షాలు, అంత కొండలు, అంత సముద్రము, గాలి, ఏదేదో చూస్తున్నాం, ఎంతో జీవులు, ఎంతో వస్తువులు. కృష్ణ చెప్తున్నా ఇదేది కాదు, ఇది ఈ క్షేత్రజ్ఞ సంయోగం. సర్వదేహములందు ఆత్మను గూడి ఉండు పరమాత్మను గాంచువాడు మరియు నాశవంతమైన దేహమునందలి ఆత్మ పరమాత్మ ఇరువురును ఎన్నడను నశింపని వారుగా తెలుసుకోనగలిగిన వాడు యథార్థ దృష్టిని కలిగిన వాడు. అంతేకాదు ఆత్మ పరమాత్మ నిత్యమైనది. సో ప్రతి దేవంగా ఇది ఉంది అని తెలుసుకోండేది భగవంతుడు చెప్తున్నది. ఇది యథార్థ దృష్టి, ఇది సరైన దృష్టి. సో మనకి ఈ దృష్టి లేదు. మనకు అయ్యో ఇప్పుడు దేహం కనిపిస్తుంది, దేహం నాశనమైనాక ఆ వ్యక్తి మరణమైంది, ఇంకెక్కడున్నారు వాళ్ళు, ఇంక లేరు అని. అది కాదు దృష్టి. దృష్టి అంటే ఆత్మ నిత్యమైన కారణంగా ఈ దేహం లేకుంటే ఇంకొక వైపు వాళ్ళు ఉన్నారు, వాళ్ళు నిత్యంగా ఉన్నారు. ఈ దేహం కేవలం ఒక వస్త్రం. ఈ యథార్థ దృష్టి అని భగవంతుడు చెప్తున్నాడు. సర్వత్రా
ప్రతి జీవి యందును సమముగా నిలిచి ఉండు పరమాత్మను దర్శించువాడు తన మనస్సు చేతనను తాము హీనపరచుకోనడు. ఈ విధంగా అతడు పరమగతిని పొందగలడు. భౌతిక ప్రకృతిచే సృష్టింపబడిన దేహము చేతనే సర్వకార్యములు అనునిపబడుచున్నవని మరియు తాను అకర్తరని గాంచగలిగిన వాడు యథార్థ దృష్టి కలిగిన వాడు. భగవంతుడు ఇక్కడ రియల్ విజన్, నిజ దృష్టి, యథార్థ దృష్టి అంటే ఈ ఆత్మ, పరమాత్మ, ఈ మన భౌతిక దేహం దీన్ని స్పష్టంగా అవగాహన చేస్తుంది. ఇది నిజమైన దృష్టి అని భగవంతుడు చెప్తుంది. కేవలం ఒక తత్వము, థియరీ కాదు, అనుభూతి. సో మనకి ఇది తెలిసిండొచ్చు ఇప్పుడు మనకి. అదే మరలా ఇంద్రియ దీంతో మనము మోహంతో ఉండే కారణంగా మేము మరలా పతనం అవుతాం. అయితే ఈ దీంట్లో ప్రతిష్ఠితున్న అనుభూతి పొందే వ్యక్తిలో వాళ్ళకి ఏది కాదు, వాళ్ళకి భౌతిక ఆకర్షణలు లేవు, వాళ్ళకి భౌతిక ఏమీ అనురక్తి లేవు. వాళ్ళు సంపూర్ణంగా నిర్గుణ స్థాయి, త్రిగుణ అధిగమించి నిలిచి ఉన్నారు. భగవంతుడు వాళ్ళది యథార్థ దృష్టి వాళ్ళు చూసేది అని భగవంతుడు సపశ్యతి. సో ఆ రకంగా చూసేవాళ్ళు చూస్తున్నారు, నిజంగా చూస్తున్నారు. ఇప్పుడు చెప్పే ఎగ్జాంపుల్గా ఇక్కడ చెప్తుండేది యథార్థ దృష్టి అంటే ఒక మెకానిక్ ఒక వెహికల్ ఒక ఇదైనప్పుడు చూస్తారు, మనం కూడా చూస్తాం. ఆ కార్ బోనెట్ తీసి చూస్తాము, ఇంకొక వెహికల్ ఇంకోటి చూస్తాం, మనకి ఏమి కనపదు. అయితే ఆ వ్యక్తి చూసినప్పుడు ఆ జ్ఞానం ఉండే కారణంగా వాళ్ళకి ఏది ప్రాబ్లం ఉంది అని వాళ్ళకి తెలుసు. వాళ్ళకి ఏది ఇంజిన్ ఆయిల్ లేదు, ఇంకొకటి ఏమో క్లచ్ వైర్ ఇది కట్ అయిందో, బ్రేక్ ఇదైందో, ప్రతి ఒక్కరు వాళ్ళకి తెలుస్తుంది. ఎలా అంటే వాళ్ళ జ్ఞానంతో వాళ్ళు చూస్తున్నారు. సో ఈ రకంగా భౌతిక ఇది ఎగ్జాంపుల్. ఆధ్యాత్మికంగా వాళ్ళకి నిజంగా వాళ్ళకి భగవంతుడు పరమాత్మ దర్శనం అవుతుంది. మనకి దేహం కేవలం ఒక ఈ పంచభూతం అని కనిపించే ఒక ఇది. మనకి పంచభూతాలు చాలా ఆకర్షణీయంగా అనిపిస్తుంది ఆ సంయోజన. ఓకే, ఆధ్యాత్మిక ఇది పొందే వ్యక్తి, దర్శనం దృష్టి పొందే వ్యక్తి, ఆత్మ పరమాత్మ ఇది అవగాహన ఉండే వ్యక్తి, భగవంతుడ దర్శనం ఉండే వ్యక్తి ఈ భౌతిక వస్తువుది, దాని జడ వస్తువుది ఇది ఆ విలువ తెలుస్తుంది. ఈ రకంగా భగవంతుడు ఇది వాళ్ళు నిజమైన యథార్థ దృష్టి పొందే వ్యక్తులు అని చెప్తుంది. దేహము మరియు దేహమును ఎరగిన క్షేత్రజ్ఞకు నడుమ గల భేదమును జ్ఞాన దృష్టితో దర్శించి, అట్లీస్ట్ ఫస్ట్ మనం జ్ఞాన దృష్టితో దర్శించి ప్రకృతి బంధము నుండి మోక్షమును పడే విధానమును మెరగగలిగిన వారు పరమగతిని పొందగలరు. ఎస్, హరే కృష్ణ. సో ముఖ్యంగా ఈ అధ్యాయం ఇది భగవంతుడు మరలా ఎలా మనం బద్ధ జీవునికి వచ్చాము అని కల్పిస్తున్నాడు. మనం ముక్త జీవిలు అయితే మనం ఈ భౌతిక జగత్పై మనం చలించే ఒక అధికారం, చలించే ఒక ప్రవృత్తితో మనం ఇక్కడ బద్ధ జీవులకు వస్తాం. ప్రకృతి మనని బంధిస్తుంది అని ఇక్కడ ఇంట్రడక్షన్. నెక్స్ట్ అధ్యాయంలో ఎలా బంధిస్తుంది, సత్వగుణం ఎలా బంధిస్తుంది, రజోగుణం ఎలా బంధిస్తుంది, తమోగుణం ప్రభావంతో మేము ఎలా వ్యవహరిస్తాము, దాని గురించి భగవంతుడు చెప్పాడు. సో రేపు అది త్రిగుణ, మూడు గుణాలు, ప్రకృతి త్రిగుణ విభాగ యోగ, దాని గురించి మేము రేపు చూస్తాం. హరే కృష్ణ.